ఆయన వచ్చి ఇప్పుడు నేను మూసి ప్రక్షాళన అంటే మూసి ప్రక్షాళన ఎవరి గురించి చేస్తుండు? ప్రజల గురించి చేస్తే నువ్వు మూసి ఎంతవరకు ఉందో మూసిలోనే నువ్వు చెయ్యి. కానీ ఇంతమంది ఇండ్లు కూల్చి నువ్వు మూసి ప్రక్షాళన చేస్తే నీకేమో వస్తుంది చెప్పండి? అంటే ఈ భూములన్నింటినీ ఆక్రమించుకొని మరి కట్టుకున్నారు కాబట్టి తొలగించాల్సిన సిచ్యువేషన్ వస్తుంది అంటున్నారు రేవంత్ రెడ్డి గారు. ఏమంటారు? మేము ఆక్రమించుకొని కట్టుకోలేదు, కష్టం చేసుకొని రూపాయి పోగు చేసుకొని కష్టం చేసుకొని కొనుక్కున్నాము. మేము వచ్చి దాదాపు 40 సంవత్సరాలు అవుతుంది. 40 సంవత్సరాలకు మేము ఇక్కడ వచ్చి 15 సంవత్సరాలు అవుతుంది. వర్షం వచ్చినా కానీ మాకు వాటర్ రాలేదు, రాలేదు. నీళ్లు, దోమలు, ఈగలు ఏవీ లేవు. మాకు వాసన అనేది కూడా లేదు. అట్లా వాసన వస్తే మేము ఉండేవాళ్ళం కాదు, చేసేవాళ్ళం కాదు. ఇప్పుడు హైదరాబాద్ వచ్చి సింబల్స్ అనేవి వేశారు. త్వరలోనే వాళ్ళు ఎప్పుడు వస్తారు ఏంటి అనేది కూడా క్లారిటీ లేదు. మరి వాళ్ళు వస్తే మీరు వాళ్ళకి చెప్పే సమాధానం ఏంటి? వాళ్ళ చర్యలను ఆపాలనుకుంటున్నారా, లేదా వీళ్ళు కాకుండా ఇంద్రం ఇల్లు కూడా ఇస్తామని చెప్తున్నారు? మాకు ఇంద్రం ఇల్లు వద్దని ఇంతకుముందే చెప్పేసినాం మేము. మాది ల్యాండ్ ఎంత ఉందో అంత ప్రాపర్టీ డబ్బులు కట్టమని చెప్పేసినాము. ఆ గోడల ఖరీదు కట్టమని చెప్పేసినాము. ఈ ల్యాండ్ పక్కకి ఎక్కడైనా చూపించినా అదే ల్యాండ్ పైసలు ఇస్తే అక్కడ కొనుక్కుంటాం, లేకుంటే ల్యాండ్ చూపిస్తే ల్యాండ్ తీసుకొని కట్టుకుంటాం. ఓకే, అంటే ఈ ప్లేస్కి సంబంధించి ఎంత వాల్యూ అయితే ఉందో ఆ వాల్యూకి సంబంధించి వేరే చోట ఇస్తే ఓకే మీకు. అంటే ఇప్పుడు ఈ ఇల్లు ఇక్కడ మీకు వదిలేయడము అంటే ఇక్కడే మీరు బతుకుతున్నారు, ఇక్కడే మీరు పనులకు వెళ్ళే సిచ్యువేషన్స్ ఉన్నాయి కదా, ఇదంతా ఓకేనా మీకు? ఇక్కడ అంటే ఇక మనం ఇప్పుడు మొత్తం తీసేస్తాను అంటుండు కదా, తీసేస్తా ఇక్కడి నుంచి వెళ్ళిపోవాలంటే మాకు ఎక్కడనో చూపియాలి, చూపియంది బాగుండదు కదా. అండ్ ఇక్కడ మూసి అంటే వాళ్ళ ఆ ప్రాంతాన్ని చూస్తే కొంతవరకే ఉండింది కాలువ, ఒక 100 మీటర్స్ ఉంటుంది. మిగతా అదంతా నీళ్లు లేవు, ఏం లేదు, అంతా చెత్త చెదారం అదంతా క్లీన్ చేయకుండా ఇప్పుడు ఇళ్ళ మీదకి వస్తున్నప్పుడు ఏం మాట్లాడతారు దాని గురించి? ఇదంతా పట్టించుకొని ప్రభుత్వము ఇప్పుడు ఇంటి దాకా వస్తుంది. మరి దీని మీద ఇంతకుముందు వాటర్ వచ్చినప్పుడు ఆ చెత్త చెదారం కొట్టుకొని పోయేది, కానీ ఇప్పుడు మొత్తం ఎక్కడెక్కడ చెత్తనో ఇక్కడ వేసేస్తారు, వేసి వెళ్ళిపోతారు. మేమేం అనలేము, ఎందుకంటే అది మూసి అక్కడ పడేస్తారు. పడేసినా మేమేం అనలేకపోతాం అంతే. అంటే మీరేం మాట్లాడలేరా ఇక్కడ ఎందుకు వేస్తున్నారు? ఎందుకంటే ఈ చుట్టుపక్కల మీరు అందరూ ఉంటున్నారు కదా, స్మెల్ ఉంటున్నారంటే మీదేం పోతుంది, అక్కడ లోపలికి వేసి వెళ్ళిపోతామని వేసి వెళ్ళిపోతారు. అంటే ప్రభుత్వ నాయకులేనా, వేరే వాళ్ళు కార్మికులు? సో ఇప్పుడు మీతో పాటుగా ఇంకా ఎన్ని ఇళ్ళకి వేశారు ఆ రోజు? మాతో పాటు ఒక 10 ఇళ్ళకి వేసారు ఇక్కడ.